আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকে আমি দেখাইমু আপনারারে আমার যে মাছ মারার যে যন্ত্রপাতি আছে, যন্ত্রপাতিগুলা সকলতা আমি টাইড আপ করমু, মানে আটাইয়া থইমু। তো মাছ মারার সব যন্ত্রপাতিগুলা আমি আটাইয়া একবারে টাইড আপ করিয়া রাখি দিমু ই বছর লাগি। আর তো ই বছর কুনু কাজ করা যাইতো নায়, মাছ মারা যাইতো নায়। তো যেটা যেটা আছে ইনশাল্লাহ সকলতা আটাইয়া রাখমু, কিলা আটাইমু, কিলা টাইড আপ করমু, সকলতা ইনশাল্লাহ দেখাইমু। লগে থাকউক্কা। আসসালামু আলাইকুম। তো এই মুহূর্তে আমার লাইটর যে ব্যাগ, লাইটর ব্যাগ, ইতা কুন্তাও টাইড আপ করছিলাম না, জাগায় জাগায় রইছিল ছিটিনো। তো সকলতা নিয়া আমি এখানো করলাম, করিয়া বাদে এই সকলতারে আটাইমু। তো লাইট, চার্জার সকলতা এখানো ছিতরাইল রইছে আমার এখনো। আর একদিন যাওয়ার কথা আছিল, কিন্তু সকলে করোনার লাগি বাদ দিলাইছইন, আর যাইতা নায় কেউ। ঠান্ডাও পড়ি গেছে। তো সকলতা নিয়া আস্তে আস্তে আমি আটাইয়া এক ব্যাগো ভরিয়া থরামু উপরেদি তুলিয়া। চার্জারও কতটা চার্জার যে আছে, কত ব্যাটারি আছে, অনেক ব্যাটারি, অনেক charger, power bank, battery, তো সব তো আমার ব্যাটারি জারো থাকে, চার্জও থাকে। এই সাইডে দি অইলো গিয়া আমরার গ্যাসর কুকার, গ্যাসর কুকার, আর আছে আমরার battery, charger, battery. গো মা। Battery, battery, charger সকলতা আইতে অইবো পয়লা বারইয়া। ব্যাটারি, চার্জার এখানো চিপাত দেওয়া আছে। চার্জার লাইন খুলতাম অইবো, লাইন খোলা পর্যন্ত একটু স্টপ করা লাগবো। ব্যাটারি আইছে, ব্যাটারি, চার্জার আইছে। দেখি আর কিতা কিতা রইছে, সকলতা আইনা বাদে টাইড আপ করমু, এক ব্যাগো ভরমু। এখন কিছু চার্জার অকল আছে, চার্জার অনেক চার্জার, চার্জার অকল খুলিয়া ইতা আলাদা আলাদা রাখা লাগবো। একটা পাইছি চার্জার, এটা অইলো গিয়া আমার মাথার লাইটর চার্জার, এটা অইলো গিয়া মাথার লাইট, দেখতা পাররা লাইট। তো চিপায় চাপায় হারাইয়া রাখি অকলতা চার্জার অকল। তো বাদ বাকি কিছু চার্জার থাকবো ইখানো মাঝে, এটা আমার অন্য অন্য কাজো লাগবো। এটা লাইটর লাগি স্ট্যান্ড এটা আনছিলাম, লাইট আমার স্পেশাল লাইট। এই লাইট খুব পাওয়ারফুল লাইট, এই লাইট ব্যাটারির মাধ্যমে চলে। এটা ব্যাটারি লাগা ওগুলা, ওগুলা ব্যাটারি, এটা বড় বড় ব্যাটারি। আরো ব্যাটারি রইছে। এটা অইলো গিয়া বড়ি আর জাল, বড়ি আর জাল এগুলো থওয়া লাগবো, এটা ফরিয়া। তো দেখতা পাররা বড়ি, জাল, এগুলো নেট, ছোটো মাছ মারার লাগি। এগু অইলো গিয়া আমার ঘুমাইবার লাগি বেড, রেস্ট লইবার লাগি জাস্ট। এটা পানির উপরে দেই চার্জার লাইট এটা। এটা অইলো গিয়া কুকার, কুকার এটা আপনারা দেখছইন, কুকারর আরো ভিডিও আছে দেওয়া অলরেডি। তে নতুন করিয়া দেখানির দরকার নাই কুকারর ভিতর। এটা বড় ব্যাটারি, যে ব্যাটারির মাধ্যমে আমরা পানির তলে লাইট দেই, পানির তলে ও ব্যাটারির মাধ্যমে লাইট দেই, ওটা দি ব্যাটারি চার্জ করি। আর তো এখন দেখাইমু আমি আমার বড়িগুলা, বড়ি ভিতরে বক্সর ভিতরে কিতা কিতা আছে। কিছু পুরান যেটা এগুলা ফালাই দিমু, আর এটা নেক্সট ইয়ার আর কাজে আইতো নায়, দেখা যায় নেক্সট ইয়ার কাজে আইতো নায়, এর লাগি এগুলা ফালাই দিমু কিছু। এগুলা অলরেডি শুধু পুরান বড়ি, পুরান বড়ি যেগুলা ফালাই দিমু, কারণ এগুলো গন্ধ অই যাইবো, পানির মাঝে ভিজছে। এটা হলো মেশিন, যে মেশিনের মাধ্যমে আমরা মাছ বললে আমরা তুলি, ওলা বললে। Wait, don't do it yet. Wait, don't do it. OLA বললে তুলি। আমার কাছে তিনটা মেশিন আছে বড় বড়। তিনটা মেশিন আছে বড় বড়। তিনটা দুই হাতে রাখুন। তিনটা তেনা তেনা কিছু ফালাই দিমু, যেটা বাদ অই গেছে, কারণ ওগুলা গন্ধ অই যাইবো বেশি। Well, not now, 'cause you এ, আসান, talk too much. মাততে না তুই, আব্বা খামো। তো, ইটার ভিতরেও বডি এগুলা ফালাই দিমু, যেগুলা পুরান সবগুলা। খালি পাথরটা রাখি দিমু, পাথরে কাম আইবো নেক্সট ইয়ার ইনশাল্লাহ। তো ট্রেড আপ কিলা কিতা করি ইনশাল্লাহ সকলটা দেখাইমু। বর্তমানে যেটা খালি ফালাইবার ওগুলা ফালাই দিই। দিস ইয়ার আর যাওয়া অইতো নায় মাছ মারা। যা মারছি, এনাফ মাছ মারছি। তেনা ওনাও ফালাই দিই, এগুলা মানে গন্ধ অই যিবো। এগুলা বাটার মাঝে দিয়ে কিতা আছে, বাটার মাঝে বডি আছে। খালি পাথরটা রাখিয়া বডি ফালাই দিমু সম্পূর্ণ। তো ডাস্টবিন বানাইছি। দেখতে পাররা আমার ব্যাগো ঔষধ ঔষধ থাকে, পেইন কিলার ঔষধ থাকে, মলম থাকে, সকলটা থাকে। ওগুলো হইলো আমার বড়ি, যেগুলো দিয়ে আমরা ম্যাকরেল মাছ মারি, ওটা হইলো বড়ি। এটা 4, 3 সাইজ। দেখতে পাররা সাইজ লেখা আছে 3 size, white colour, day night বড়ি। এগুলো বড়ি। ওগুলা পানির ভিতরে ছাড়লে তখন গিয়া মাছ লাগে। এই যে ওটা হইলো গিয়া নম্বর 1 বড়ি, যেটার লিংক আমি হকলতে দেই, হকল সময় সব ভিডিওত পাইবা আপনারা দেখতা। লিংক দিলেও খালি ভিডিও, এটার মাঝে মাছ লাগে, এটা বেশি মাছ লাগে। এটা নম্বর 1, 4 সাইজ, 10টা বড়ি থাকে একলগে লাগাই এটার মাঝে। ওগুলো হইলো গিয়া পাথর, পাথরর সাইজ হইলো গিয়া 3 আছে, 4 আছে, 5ও আছে আমার গেছে। তো বেশি স্রোত হইলে আর কি 5 ইউজ করি, আর নাইলে 4, 3 ইউজ করি আমরা। যেহেতু হকলটা ক্লিন করি আরাই দিমু, তো সকলটা যাই দিয়ে দিবে আমার দিকে। যাতে গন্ধ গন্ধ না হয়। সকল পাথর বড়ি দিব ওটার মাঝে। এতগুলো আছে। এবার পাথর বড়িলাম, বড়িয়া লক করিলাম। বড়ি নেক্সট ইয়ারর লাগি দেখি কয়টা আছে, এক, দুই, তিন, চাইর, পাঁচ, ছয়টা। তো আরো কিছু নয়া বড়ি আছে আমার কাছে। তো নতুনভাবে আরও কিছু লাস্টে অর্ডার করছিলাম বড়ির লাগি, তো বড়িগুলো আইছে, কিছু খুললে আপনারা দেখাইলাই যেগুলো আইছে। এগুলো লিঙ্কর বড়ি। তো লিঙ্কর বড়ি এগুলো আসলে আইছিল আলী ভাইর লাগি, তো তান গেছে এটা আমি দিয়া পৌঁছাইমু পাঁচটা বড়ি। আর আমার আরও বড়ি শর্ট পড়ি গেছিল ল্যান্ডে দিয়ে, এর লাগি আরও কিছু বড়ি অর্ডার করছিলাম। তো এগুলো আইছে আমার, আইসে বাজার খোলা লাগছে না, কারণ আমি এক থাকতে আর এক আনি নই, এর লাগি আমার কিতা হয়। দেখতা পাররা এটা পাঁচটা উলির বড়ি, এক, দুই, তিন, চার, পাঁচটা, 15টা এখানে আমাদের। এখন জাস্ট চেকিংর লাগি আনছি যে বড়িগুলা বালা কিনা, টেস্ট করার লাগি। তো এগুলো ইনশাল্লাহ আর ইয়াতে রাখবো ভালো। এটা হইলো গিয়া আলী ভাইর বড়ি, তার কাছে পৌঁছাইবার চেষ্টা করবো ইনশাল্লাহ, তার লগে দেখা করিয়া। আবার একটু রাখি ওখানে মাঝে। এটার ভিতরে আমরা একটা জাল টিপ করার লাগি এগুলা যন্ত্রপাতি আছে, সেলেটিপ আছে, লকিং আছে। তো এগুলা আমি অবশ্য বাইরে রাখি দিব, কারণ এগুলা আমার অন্যান্য কাজেও ইউজ করা যাইব। এগুলা আমি বাইরে রাখি দিব আপাতত। অনেক পাথর, অনেক বড়ি নষ্ট হইব বেশি, আর কারণ লাস্টে অনেক মাছ মরছে, যে কারণে আমার তো যাই হোক, পাথর আমরা কইলাম, বড়িগুলা ফালাই দেবো সম্পূর্ণ। ভাত যা আছে সকলতা ফালাই দিমু, কিছু রাখতাম নায় আর। রেগুলার গন্ধ অই যায় বাদে আস্তা। She's actually not that bad. Hasan, talking, no talking. বডির রিল মেশিনগুলা রাখে দেয় ভিতরে। তিনটা মেশিন হারাইলাম ভিতরে, বডি হারাইলাম। যেহেতু 1 বছরর লাগি তো, যেহেতু এটা করে বালা ঠিক আছে রাখমু। যাতে একবারে লাগতো না, ওগুলা ইউজ করি। এটা নয় যে আমার একটা, এটা আছে, এটা বার করিলে এটা কাজো লাগবো। ব্যাটারিগুলা ওই কাজো লাগতো নায়, কিন্তু একটা কিতার ভিতরে ভরিয়া ব্যাটারিগুলা রাখমু। এগুলা অইলো গিয়া মাথার লাইটর ব্যাটারি, মাথার লাইটর ব্যাটারি ওনা রাখি দিই এক জায়গার মাঝে। মাথার লাইট এটা, এটা ব্যাটারি খুললে ওনা রাখি দিই ভিতরে। যেহেতু 1 বছর বাদে আর ইউজ অইবো, তো এটা রাখিয়া লাভ নাই। এটা চার্জার। তো এই মুহূর্তে দেখতা মোটামুটি আমার এগুলা আটানি অই গেছে, এগুর লাইট ব্যবস্থা করা অই গেছে, এগুর মাঝে যেটা আটানি অই গেছে, গ্যাসর কুকার ওটা থাকবো ওটার ভিতরে, এগুলা নিয়া সেট করবো। এখন আমার ব্যাটারি দুইটারে বারাটিকে ফুইছে অবশ্যই এক সাইড করি তো রাখমু। দুইটারে এখানো তো এটা ডাস্টবিন বানাইছে, অর্ধেক বাড়ি গেছে। এখন আমি দেখাই ওখানে লাইটগুলা কিতা করলাম, কতটা লাইট আছে। এটা অইলো গিয়া আমরা জাল পানি তুলে দেই এর লাগি। কয়েকটা খিচা তো চাই। জাল পানি তুলে দেই এটা দিয়া। এটা তেনা অইলো গিয়া আমার মাথার বাইরে গুলা দিয়া তাই আমরা মাছ ধরি, ধরিয়া খুলি মাছ তেনা দিয়া। এগুলা দিয়া কিতা করিয়া তো অইব। আর তো নেক্সট ইয়ার গিয়া লাগবো এগুলা, যেহেতু এটা লাইটের প্যাকেটিং করিয়া তো রাখমু সকলটা একটা একটা করিয়া। লাইটের সকলটা আমরা বই দিই আজকে। You're going practically, definitely going. তো এবার অবশ্য আমার মাছ মারার ভাইয়াইন্তরে মিস করমু আস্তা বছর, বিশেষ করি মাতাব ভাই, বাবুল ভাই, তাইব ভাই, সকলরে মিস করমু আস্তা বছর। আর ইনশাল্লাহ দেখা অইব, মাঝে একটা পার্টি দিমু, পার্টির লগে দেখাইবা না কিতা করলাম পার্টি দিয়া। তো বিশেষ করি কবির ভাই, এরপরে সালে ভাই, হাসান, নো টকিং, কাউসার ভাই, সকলরে মিস করমু, আমরা ফারুক ভাই, যারা যারা আছইন সকলরে মিস করমু। আর আমরার লিডার অইলা মাতাব ভাই, লিডার হিসাবে কিছু কইবা বাদে অবশ্য। এখন এই মুহূর্তে তাটাই নাই। এগুলা মোটামুটি আমার এখানে আমার লিডারে একটা তেনা বানাইছিলা, তাইন দড়ি বানাইছইন এটা। দড়ি দিয়ে এটা দইয়া তো অইছে। এই দড়ি দিয়ে আমরা পানি তুলি, অথবা আপনার যদি নিচ থেকে পানি তুলিয়া মাছ ধোয়া লাগে, তো মাছ ধইতে সময় এই দড়ি দিয়ে আমরা তুলি। এগুলো থাকবো, নেক্সট ইয়ার কাজো লাগবো ইনশাল্লাহ। বালা দিকে বাইন্দা ইন্দা তৈরাম, ওলা করিয়া। সব জিনিস রাখমু অবশ্যই। ওগুলো অইলো গিয়া আমরা যে পানির তলে যে লাইট দেই, ও লাইট আমরা পানির তলে দেই। ওই যে লাইট দেখরা, ও লাইটটা পানির তলে ছাড়া হয়। এটা অইলো গিয়া white colour light, আর ওটা অইলো গিয়া blue colour light. দুইটা পানির তলে আমরা একলগে দেই, ও ব্যাটারির মাধ্যমে, ও ব্যাটারির মাধ্যমে দুইটা পানির তলে দেই। এই মুহূর্তে লাইট আমরা হারাইয়া রাখি। হাসান। can mark that slightly, you might need it. মোটামুটি দেখতা পাররা সকলতা আটাই দিছি, ও দেখো সবতা ভরি দিছি। লাগালি ব্যাটারি আর ব্যাটারি চার্জার ওগুলা ভরি দিছি। ব্যাটারি চার্জার ভরি দিলাম, এটা দিয়ে দিয়া রাখি দেই। এটা একটা ব্যাগো ভরিয়া সুন্দর করি তো রাখি। You have next year কাজে আইব ইনশাআল্লাহ। You have another claw. তো একটা ব্যাটারির দাম 5 পাউন্ড, আমরা 65 পাউন্ড দিয়ে লইছি ব্যাটারি, চার্জার লইছিলাম 40 পাউন্ড দিয়া। Wait, you have a third claw? Yeah, we do. You have, look, there's a claw in front, above you one. Hey, Vicky, talking too much, man. তো মোটামুটি হকলতা আটাই দিছি, ইটারে অমলো রাখি দিমু। ইটার ভিতরে জাগা অইতো না, ইটা এমনে রাখি দিমু বাইন্দিয়া। একটা ডাস্টবিন ব্যাগর ভিতরে রাখিলে ভালা অইবো, ভরতা সরতো নায়। এটা ডাস্টবিন ব্যাগর ভিতরে রাখলে ভরতো নায়, সুন্দর থাকবো, ভালা থাকবো। I'll go get it. I'll go get it. মোটামুটি হকলতা আটি গেছে। 50 পেনি পাইছি পকেটো। I got some peppers if you need to, by the way. I'm gonna go look for more. দেখতা পাররা, বড়ি আর জাল, বড়ি আর জাল আমি নরমালি এগুলা Oh my God, there's a dip up here. ও কর্নারো রাখি দেই। আপনারা দেখাইরাম কিলা রাখি। ও জাগা কম ঘরর মাঝে, ও জাগার ভিতরে রাখা লাগে, কিতা করবা, ছোট জাগা। ও জাগার ভিতরে রাখা। বাদ বাকি আপনারা নেক্সট দেখাইমু কোনটা কোন জাগাত থই। আসার মারতো না? তো ঠিক আছে, ইনশাল্লাহ আমার মোটামুটি সকলতা আটানি অই গেছে। ইয়ার ব্যাগর মাঝে আমি চাইলাম হকলতা দেখা যাতে নেক্সট ইয়ার তুকানি বেশি না লাগে। লাগি ইয়ার ব্যাগর মাঝে ভরিয়া হকলতা রাখলাম। মাশাআল্লাহ, ভালা অইছে। দুই ব্যাগ অইছে। ইটা আমি আমার সাইডে দিয়ে রাখি, ইটা কামো লাগে। আমি অনেক সময় ইটা লইয়া আমি রেকর্ডিংও যাই, ইটা রেকর্ডিংর লাইট আমার। তো এই মুহূর্তে ইনশাল্লাহ আমার জালগুলারে একটু আটাইয়া রাখি দেই। জাল রইছে বাকি, আর সব কথা মোটামুটি শেষ অই গেছে। এই জাল ইটারে আমার আটাইয়া রাখা যায়। ভালা করিয়া, তো ওইটারে আনিয়া, যদি একটা বান দিলাই কিছু দিতে অই যাবার না, এটা ব্যবহার আইলো অইছিল। এটা একটা জিনিস, আমি এটা বান দিলাই, তখন ইজি অইবো আমার লাগি। তো ইনশাল্লাহ মাছ মারার গ্রুপর সকলর তনে বিদায় লই লিরাম। আর নেক্সট ইয়ার ইনশাল্লাহ মাছ মারা গেলে দেখা অইবো। এর আগে ইনশাল্লাহ পার্টি ওটা দিমুনে। তো বর্তমানে খালি আমরা আড়াই দিছি ওগুলা, ওগুলা খালি একটু দেখাইলে আপনারারে। আর মাতাব ভাইরে খুব মিস করবো, বিশেষ করি কাউসার ভাইর সোনালি গলা, মানে স্লোলি গলা, যেটা তার গলাটা মিস করবো। আর মাছ মারাইতাম পারলাম না তানরে, নেক্সট ইয়ার ইনশাল্লাহ নিয়া মাছ মারাইমু তানরে দিয়া। আর আমার সালে ভাইর হাসি, কি এত হাসি দেয় ভাই, হ্যাঁ? হাসির লগে উপায় নাই। এটা খুব মিস করবো ইনশাল্লাহ। তবুও মাঝে মাঝে দেখা করার চেষ্টা করবো ওর লগে। দেখা অইবো ইনশাল্লাহ। মাতাব ভাইর লগে মাত অইছে যে একটা পার্টি দেবো, করোনা একটু যাউকগি, তো একটা পার্টি দেবো। আর কবির ভাই, জালে ভাই, ফারুক ভাই, এরপরে আমার বাবুল ভাই, বাবুল ভাই তো লকডাউনো তাইন আছলা, অতদিন তাইন মাছও চাকটাইয়া রাখছিলা। তো তাইন অবশ্য লকডাউন ধরে ছুটা বাদে মাছ আইছে। তো আর যাতে তাইন লকডাউনো না যাইন, মাছগুলা যাতে আটকাইয়া না রাখইন নেক্সট ইয়ার, ওটার লাগি ওগুলো দোয়া করবা। ই জানলে কিতা করতাম, রাখতাম নি না ফাড়িয়া ফালাইতাম, চিন্তার মাঝে আছলাম। এই মুহূর্তে চিন্তা করলাম যে একটা ডাস্টবিন ব্যাগও ভরিয়া আর রাখি দিমু চৌকির তলে দিয়া রাখিয়া। You need any help? দেখি এটা ডাস্টবিন ব্যাগও যদি ভরি নেওয়া যায়। এটা যদি Oh my God, don't die, don't die, don't die. Come to me. I got some tough stuff. I don't know. There's a, মাশাআল্লাহ, হয়ে গেছে। চিন্তা করতে হবে, হয়ে গেছে এটা। Wait, where's my blue pump go? You see a blue pump anywhere here? Very good. Oh. Here's a green one. Here's a green one. Dustbin এক ব্যাগ বার হয়ে গেছে, দেখো। আমি বাদ দিলে সব হয়। Ammo. Okay. I gave you eight. I gave you eight. Eight. Oh, I have. Oh, I don't know, have eight. এটা জানতে ব্যাগও ভরি দিয়ে, ভরিয়া রাখি দিয়ে এটাকে। I'm here. Good. I need the med. সকলতা দেখাইতাম পারছি না, কারণ অনেক জিনিস আছে আমার। Wait, just wait, just wait. Long time লাগছে করতে করতে, প্রায় 2 ঘন্টা লাগছে এগুলা করতে করতে। এর লাগি সকলতা দেখাই না, যতটুকু পারছি আপনারারে দেখাইছি। Okay, just go. বিশেষ করে I'll be there. I'll go. I'll be miss করবো, বিশেষ করে মাতাব ভাই রেলিকা সাহেব, খুব মিস করা হইব। এটা হলো ডাস্টবিন, এক ব্যাগ বার হয়ে গেছে ডাস্টবিন। Okay, wait, I'll give you them. তো এই মুহূর্তে দেখরা যে আমার দুইটা, এই দুইটারে থইতাম এক ব্যবস্থা। জাগার খুব স্বল্পতা, এরপরেও রাখা লাগে, না রাখলে হয় না, কারণ মাছ মারাত যাই সময় এগুলা লাগে। তো ট্রাই করমু কিছু বেডর তলে দিয়া হারাইবার, বেডর তলে হারাইবার ট্রাই করমু। তুলা দে। ঠিকই আছে, বেডর তলে কিতা কিতা হারাই যায়। বুঝলাম না। Let me see. আর আনি লাগবো ব্যাগ। আর ওই তো নাই। Photo album. Photo album নেই। You go up, you go up, you go up. মোটামুটি অই গেছে। আরও যে দুই একটা রইছে, অন্য আনো ইনশাল্লাহ থইবার চেষ্টা করমু। তো দেখো, গরমলো মানে চিপায় চিপায় জাগা করা লাগে, এছাড়া আর উপায় নাই।